สุดๆ ไปเลย ครอบครัวศรีวิไลเดินทางไปขึ้นบ้านใหม่ ถูกเชิญให้ใส่เกิบแตะขึ้นเวที งานนี้ปฏิเสธบ่ได้ ธิดาลาวขึ้นไปฟ้อนเยาะฟ้อนแยงอยู่บนเวที ในขณะที่แขกหลายคนมาขึ้นบ้านใหม่ ต่างก็จกโทรศัพท์มือถือออกมาถ่ายเอาไว้ ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันช่วงค่อยค่ำยามแลงกันแล้วกัน พบพ้อกันคลิปนี้เป็นเรื่องราวที่ค่อนข้างว่าตื่นเต้นแทนครอบครัวศรีวิไลเนาะ มื้อนี้เป็นมื้อสันวันดี ทั้งญาติพี่น้อง น่าจะเป็นญาติพี่น้องของยายลุน ของตาหว่างละมั้ง ท่านผู้ชม FC แฟนคลับ เขาเจ้าขึ้นบ้านใหม่ เขาเจ้าเฮ็ดบุญขึ้นบ้านใหม่ ทั้งลาวและไทยก็คือกันนั่นแหละ ขึ้นบ้านใหม่ก็มีการเสื้อการเชิญญาติพี่น้องหมู่เพื่อนพรรคพวกไปนำกัน เชิญไปแล้วก็จะมีเครื่องดนตรีเด้ มีสิ่งมึนสิ่งเมา มีเหล้ามียา มีครบครันเนาะ ท่านผู้ชม FC แฟนคลับ ก็เชิญ บัดนี้เชิญตาหว่างยายลุนก็บ่ธรรมดาเด้ บัดนี้ก็เอาลูกเอาเต้าเอาหลานไปละติล่ะ พอเป็นญาติพี่น้องกันไป พ่อภูศรีวิไลก็พาลูกสาวไปได้บัดเนี่ย ห้าหกคนพากันเดินทางไป แต่ละคนก็ใส่เกิบแตะ พ่อภูก็เกิบแตะ ธิดาลาว อ้ายเค แม่เจี๊ยบ เกิบแตะหมดทุกคน ไปฮอดหน้างาน ไปเจอเวที ไปเจอวงดนตรีหั้นติล่ะ คนที่มาร่วมงานนั่นเขาเจ้าก็ฮู้ว่าธิดาลาวเป็นไผ มาจากไส เป็นศิลปินลาวไทยที่ค่อนข้างว่ามีกระแสโด่งดังอยู่ในช่วงนี้ ปฏิเสธบ่ได้ก็ต้องได้เชิญขึ้นเวที เหตุการณ์นี้มันจึงเกิดขึ้นเนาะ พ่อภูศรีวิไลก็ได้มาโพสต์เคลื่อนไหวแหละ เบิ่งสภาพพวกเฮาดูล่ะ ใส่เกิบแตะ แต่ว่าเขาเจ้าเชิญขึ้นเวที พวกเฮาสิเฮ็ดแนวใดดีเนาะ ว่าซั่น แต่งชุดแนวนี้มา เอ้ย ก็ให้มันสมศักดิ์ศรีกับศิลปินเข้าก้นบาทนั่นแหละ บ่ได้เป็นศิลปินโด่งดัง บ่ได้เป็นศิลปินหรูหรา ได้ศิลปินเข้าก้นบาท การแต่งตนแต่งโตก็คือเข้าก้นบาทนั่นแหละ ใส่เกิบแตะ ใส่เสื้อยืดคอกลม ขึ้นเวที ม่วนมันสนุกสนานคือเก่าเหมือนเดิม ท่านผู้ชมเอ้ย คลิปที่ท่านจะได้เห็นต่อไปนี้ ข้อยต้องปิดเสียงเพลง เพราะว่าคันบ่ปิดเสียงเพลงในช่วงนี้นะ ทั้งเขาเจ้ามาล่าลิขสิทธิ์ โอ้ย บ่ว่าจะเอาเพลงใดก็ล่าลิขสิทธิ์ ก็จำเป็นต้องได้ปิดเสียงให้ทุกคนได้เบิ่งภาพกันแล้วกันเด้อท่านผู้ชม ไปชมคลิปนี้วินาทีน้องธิดาลาวขึ้นเวที แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย อกจากธิดาลาว นอกจากอ้ายเค แม่เจี๊ยบ แล้วก็ยังมีศิลปินคนอื่นๆ ที่ยังบ่ทันเป็นศิลปิน ที่ยังเป็นศิลปินฝึกหัด ก็ขึ้นมาฮ้องรำทำเพลง น้องธิดาลาวก็ไปเต้นเยาะเต้นย่องยืนข้างเขาเจ้าเนาะ เพื่อสร้างความมั่นอกมั่นใจ และที่สำคัญพวกเจ้าฮู้บ่ หลังจากขึ้นเวทีจบลง เห็นพ่อภู ศรีวิไลโพสต์อีกแล้ว ลงจากเวที มาฮับติ๊บหน้าเวที จากสมาคมอิหยังเกาะ บ่ย้านผัวอิหยังจักอย่างนี่แหละ เขาเจ้าแจกให้หมดทุกคน นำหน้าพาทางโดยน้องธิดาลาว พ่อภู อ้ายเค แล้วก็แม่เจี๊ยบ โอ้ย ยอมือนบลงมาเรียงแถวกันมาเลย เขาเจ้าคงจะแจกให้หมดซุคนของบ้านศรีวิไลนั่นแหละ ท่านผู้ชม เอฟซี แฟนคลับ เฮ้ย จากเดิมไปเป็นแขก ดันได้ไปเป็นนักร้อง ไปเป็นศิลปินอยู่ในงานขึ้นบ้านใหม่เขาเจ้า บ่ว่ากันท่านผู้ชม ขนาดงานวัดงานบวชงานหยังต่างๆ ก็ยังไป งานขึ้นบ้านใหม่ก็ไปละติล่ะ มีเวทีให้ขึ้นก็ขึ้นโลด เพื่อเป็นการฝึกฝนหล่อหลอม เพื่อเป็นการโปรโมทส่งเสริมตัวเองเนาะ ให้คนอื่นได้ฮับได้ฮู้ว่าอยู่ในประเทศไทยยังมีศิลปินแบบนี้อยู่ ยังมีศิลปินชื่อแนวนี้อยู่ อยู่ในประเทศไทย แล้วชื่อเสียงของเจ้า กระแสของเจ้าก็จะถูกเผยแพร่ไปจากปากต่อปาก จากรุ่นสู่รุ่น และข้อยก็เชื่อว่าในงานขึ้นบ้านใหม่ในมื้อนี้ มันต้องมีแน่นอน คนจับโทรศัพท์มือถือมาถ่าย ร้อยส่วนร้อย ทุกมื้อนี้พวกเฮาทุกคนอยู่ในโลกโซเชียล เขาก็ต้องถ่ายแน่นอนแหละ ใส่เกิบแตะขึ้นเนาะ อาจจะเป็นศิลปินเข้าก้นบ้าน ศิลปินติดดิน บ่ติดหรูติดหรา ใส่เกิบแตะขึ้นเวที กะบ่ต้องคิดว่าสิไปอายไผ เนี่ย คนเฮาน่ะ มันอยู่ในสายเลือด มันอยู่ในจิตใจ บ่จำเป็นต้องนุ่งเครื่องดีเครื่องงามเนาะ ทุกสถานที่คือเวทีให้ประลองความสามารถ อันนี้คือน้องธิดาลาว ลูกสาวของพ่อภู ศรีวิไล สดๆ ฮ้อนๆ มื้อนี้ บ่ว่าจะเป็นช่องของยายรุ่น บ่ว่าจะเป็นช่องของพ่อภู อ้ายเค เข้าไปเบิ่งได้ คลิปเต็ม ท่านผู้ชม ม่วนกรุบสนุกสนานตั้งแต่การเดินทาง มื้อวานนี้กะอัดเสียงเพลงกะบรรลุด้วยความราบรื่น ท่านผู้ชม เอฟซี แฟนคลับ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ละ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญ อย่ากดข้ามโฆษณา มีคำตำหนิติชม อยากส่งข่าว ส่งข่าวไปหาน้องธิดาลาว ก็ใส่พื้นที่ในใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี บ๊ายบาย